హాయ్ అండి. మా ఫార్మర్ ఫ్రెండ్ టీమ్ రివీల్ వీడియో కోసం వెయిట్ చేస్తున్న ప్రతి ఒక్కరికి చాలా థ్యాంక్స్ అండి. ఈ ఫార్మర్ ఫ్రెండ్ అనేది మేము ఇన్స్టెంట్గా తీసుకున్న డిసిషన్ కాదు. ఆల్మోస్ట్ 5 ఇయర్స్ నుండి ఆలోచిస్తున్నాం. చాలా డిస్కషన్స్ తర్వాత, చాలా మీటింగ్స్ తర్వాత ఈ ఫార్మర్ ఫ్రెండ్ అనేది మీ ముందుకు వచ్చింది. కానీ మాకు చాలా తక్కువ టైంలోనే మంచి సపోర్ట్ దొరికిందండి. చాలా థ్యాంక్ యూ. ఇంకా లేట్ చేయకుండా మా టీంని చూసేయండి. ఇదేనండి మా టీం. ఇంకో 3 మెంబర్స్ మిస్ అయ్యారు. వాళ్ళని మీకు నెక్స్ట్ లాంచ్లో చూపిస్తాను. మేము పండించిన పంట ఇంకొన్ని డేస్లో మా చేతికి వచ్చేస్తుందండి. కాబట్టి మేము ఆ ప్రోడక్ట్స్ కూడా లాంచ్ చేద్దాం అనుకుంటున్నాము. అవేంటో మీకు నెక్స్ట్ రీల్లో చూపిస్తాను. అప్పటి వరకు పసుపు ఆర్డర్ చేసుకునే వాళ్ళు వెంటనే ఆర్డర్ చేసుకోండి. ఇన్స్టాగ్రామ్లో, యూట్యూబ్లో మా పేజ్ని ఫాలో అయ్యి మాకు ఇంకొంచెం సపోర్ట్ ఇస్తారనుకుంటున్నాను. థ్యాంక్ యూ.